নমস্কার, মি বিউটি দেবী, MBM TV তরফেত্ত পুলি হাব্বিরে সম্ভাষা জানাউরি। আজিকার মুখ্য পৌ। নক্সল প্রভাবিত বর্ডার এরিয়া 5000 পঞ্চায়েতগরমা ভারত সরকারর broadband internet service দেনা অইতই। মণিপুর রাজ্যগরমা কোভিড-19র মায়কে জন আন্দোলনহান নিয়ামপারা বাড়িয়া আহের। মণিপুরে ন্যাশনাল স্পোর্ট ইউনিভার্সিটিগর বিষয়হান নিয়াম গরম অইয়া আহের। কৈরেঙ্গেই এয়ারফিল্ডগত সিকিউরিটি চেঁচানি হাই লেভেল কমিটিহান হংকরানি অইল। অল মণিপুর স্টুডেন্ট ইউনিয়নর তরফেত্ত প্রাইভেট স্কুল হাবিরে কোভিড-19 লকডাউনহানর সময়হানর স্কুল ফি না লনির ওয়ার্নিং দেনা অইল। মণিপুরর বাই ইলেকশন এহান কোভিড-19 পজিটিভ অনার সংখ্যাহান আরাকউ বাড়ানি য়াকরের মাতিয়া ফঙকরতারা। নাগা ফ্ল্যাগহান ভারত সংবিধানর দাবিহান না এরাইতাঙাই মাতিয়া NSCN IM গর চেয়ারম্যান TH Muivah গিরকে ফঙকরল। নাগা লিডারগে মনিলেতে তানুর পিস ডিলহান সাইন করানির সময়হান আহিল মাতিয়া আসামর মিনিস্টার হেমন্ত বিশ্ব শর্মা গিরকে জানিল। বিজেপি আসাম প্রদেশগর এক্সিকিউটিভ মিটিং আহান গেলগা কালি কোকরাঝারে করানি অইল। বড়োল্যান্ড টেরিটোরিয়াল কাউন্সিলগর ইলেকশনহান ডিসেম্বরে করানি অইতই। রেলওয়ে বোর্ডহানে শিলচর গুয়াহাটি সুপারফাস্ট ট্রেনহান চলানির এপ্রুভাল দেনা অইল। চেংকুরি বনধগ হংকরানির কারণে গাড়ি চলাচল বন্ধ অইল। করিমগঞ্জ এসপি অফিসগরমা সিআইডি রেইড মারলা, তিনগো মানু ধরানি অইল। আসাম রাজ্যগরমা 40 লাখ কোভিড টেস্ট করানি অইল মাতিয়া হেলথ ডিপার্টমেন্টগই ফঙকরল। এবাকা বিস্তারিত পৌ। নক্সল প্রভাবিত বর্ডার এরিয়া 5000 পঞ্চায়েতগরমা ভারত সরকারর broadband internet service দেনা অইতই। প্রজেক্ট এহান কেন্দ্র সরকারর ভারত নেট প্রোগ্রামহানর অংশ আহান, যেহানরে 2021র ভিতরে লমকরানির পান্তাম থসি। মণিপুর রাজ্যগরমা কোভিড-19র মায়কে জন আন্দোলনহান নিয়ামপারা বাড়িয়া আহের। রাজ্য এগর chief minister N Biren সিং গিরকে অকরে দেসিল উহানাত রাজ্য এগর সামাজিক সংস্থায় জাগায় জাগায় এওয়ারনেস ক্যাম্প করানি অর। রাজ্যহানাত পুলিশ ডিপার্টমেন্টগয়ও আন্দোলন এহান ইয়ো দিলা। মণিপুরে ন্যাশনাল স্পোর্ট ইউনিভার্সিটিগর বিষয়হান নিয়াম গরম অইয়া আহের। আমার MBM TV news ডেস্কহানাত্ত রিপোর্ট আহান। ভারত দেশ এহানর খেলার রাজধানী বারো পাওয়ার হাউস মাততারা হুরকাং মণিপুর রাজ্যহানাত ন্যাশনাল ইউনিভার্সিটিগ দেনাহান নিয়ামপারা হারৌর বিষয় আহান। খেলাধুলার জগত এগরমা মণিপুর রাজ্যগর অবদান এহানরে দেশ এহানে সম্মান জানের ঔহান মাতিয়া ধরানি অর। গত কতদিন আগে কাংপোকপি ডিস্ট্রিক্টগর সিএসও কতগই তিলয়া দাবি করানির পরে রাজ্য সরকারগর তরফেত্ত তানুর লগে বইয়া এগ্রিমেন্ট আহান করিয়া বিষয় উহান লমকরানি অসে। সমাধান উহানর মা হারাউথেল জাগা উহান, যেহানর মা ইউনিভার্সিটিগ হংকরানির জাগা উহান কাংপোকপি জিলাগর ভিতরে আসে জাগাহান মাতিয়া ধরানি অসিল। আপাবপের সবৈত্ত পুরি ইম্ফাল ওয়েস্ট জিলাগর ভিতরে আসে জাগা উহানরে কাংপোকপি জিলাগরহান মাতানি উহানাত মেইতেই সম্প্রদায়হানে ধারণা জানিয়া নিয়াম আপত্তি জানিতারা। এশিয়া মহাদেশ এহানর মা পয়লাকার স্পোর্টস ইউনিভার্সিটি এগো ভারতর বর্তমান প্রাইম মিনিস্টার নরেন্দ্র মোদী ডাঙরিয়া গিরকে 2018ত শিলান্যাস করে দেসিল। কৈরেঙ্গেই এয়ারফিল্ডগত সিকিউরিটি চেঁচানি high level committee Ahan হংকরানি অইল। আগেকার পুরানা এয়ারফিল্ড উগত্ত পুরি সিকিউরিটি ফোর্স উতা চেঁচানি পিছেদে জাগা উহান রাজ্য সরকারর সম্পত্তি আহান হংকরানি অইতই। অল মণিপুর স্টুডেন্ট ইউনিয়নর তরফেত্ত প্রাইভেট স্কুল হাবিরে কোভিড-19 লকডাউনহানর সময়হানর স্কুল ফি না লনির ওয়ার্নিং দেনা অইল। নিংসিং অনা য়াকরের যে ছাত্র সংস্থা এহানে মণিপুর এডুকেশন ডাইরেক্টর অফিসগর 30% ফি লনার অর্ডার উহান ফিরা দেনা দাবি থয়া আইতারাগো। মণিপুরর বাই-ইলেকশন এহান কোভিড-19 পজিটিভ অনার সংখ্যাহান আরাকউ বাড়ানি য়াকরের মাতিয়া ফঙকরতারা। আমার MBM TV news ডেস্কহানাত্ত রিপোর্ট আহান। রাজ্যহানর মা কেন্দ্র ছয়গর মা নভেম্বর মাহানর মা অইতই বাই-ইলেকশন উহানির ক্যাম্পেইন এবাকা করানি অইল। বারো আহানাদে বারো কোভিড-19 পজিটিভ অনার বারো দৌ অনার সংখ্যাহান বাড়তেই আসি। রাজ্যহানর মা জাগায় জাগায় thermal scanning, awareness camp করানি অর। তথাপি ইলেকশনর সময় এহানাত কোভিড এসওপি নাক করিয়া যানা উহান কতিহান সম্ভব অইতই মাতিয়া হাব্বিগদেত্ত ফঙকরতারা। নাগা ফ্ল্যাগহান বারো সংবিধানর দাবিহান না এরাইতাঙাই মাতিয়া এনএসসিএন আইএম গর চেয়ারম্যান টিএইচ মুইভা গিরকে ফঙকরল। কতদিন আগে ভারত সরকারগই নাগা একর্ড এহান তানুর ফ্ল্যাগহান বারো সংবিধানর দাবি উতা নাকরেসি মাতিয়া মিডিয়াত দেসি রিপোর্ট উতা হাইতা নাগই মাতিয়া মুইভা গিরকে ফঙকরে দেসিল। নাগা লিডারগে মনিলেতে তানুর পিস ডিলহান সাইন করানির সময়হান আহিল মাতিয়া আসামর মিনিস্টার হেমন্ত বিশ্ব শর্মা গিরকে জানিল। North east Democratic alliance এহানর কনভেনারগো অদেসিল শর্মা গিরকে নর্থ ইস্টগর রাজ্য হাবিরে নাগার বিষয় এহান লমনি এহান কামনা করতারা মাতিয়া বারো ফঙকরল। বিজেপি আসাম প্রদেশগর এক্সিকিউটিভ মিটিং আহান গেলগা কালি কোকরাঝারে করানি অইল। লাম উহানর বিজেপি মর্চার লিডার উতাই মনহান দিয়া কাম করিয়া জিতারাগা মাতিয়া উহানরে থাকাত জানিয়া মুখ্য অতিথি অদেসিল হিমন্ত শর্মা গিরকে ফঙকরল। বড়োল্যান্ড টেরিটোরিয়াল কাউন্সিলগর ইলেকশনহান ডিসেম্বরে করানি অইতই। কোকরাঝারে অদেসিল বিজেপি এসটি মর্চার মিফাম এহানাত কথা মাততে আসামর মিনিস্টার হিমন্ত বিশ্ব শর্মা গিরকে কথা এহান ফঙকরে দেসিল। গুরুত্ব দেনির পৌ আহান। ত্রিপুরার আমার ইশালপা, ডাকুলা, রাসধারী, সূত্রধারী, রুহি বিকৃতি, এলা নাচা, ক্লাসিক্যাল নাচা বারো লেরিক দেকুরার অনলাইনে রেজিস্ট্রেশন চলেছে। আর না ডিল করিক, সুযোগ এহানরে কামে লাগেক। করোনা পরিস্থিতির কারণে Socio Cultural Society of Bishnupriya মণিপুরীর উদ্যোগে বারো সঙ্গীত নাটক একাডেমির পাংলাকে চলেছে এরে রেজিস্ট্রেশন এহান লমনির দিনহান 31 অক্টোবর 2020 পেয়া বারানি oil. Log in করিক www.scsbm.org, registration click করিক, ফর্মহান বুজিয়া সাবমিট করিক। আমার হন্নাহান আগৌ বাদ না পড়ানি হাব্বিরাং বিনম্র অনুরোধ, আগরে আগৈ পৌ এহান ফৌ করে দিক, নোয়ারতারা উতারে ফর্মহান বুজানিত পাং করে দিক বুলিয়া Socio Culture Society of Bishnupriya মণিপুরীর তরফেত্ত হেইচা জানিতারা। রেলওয়ে বোর্ডহানে শিলচর গুয়াহাটি সুপারফাস্ট ট্রেনহান চলানির এপ্রুভাল দেনা অইল। পূজার সময় এহানর মা প্যাসেঞ্জারর ভিড় কমানির পান্তামে দেশ এহানর 392হান স্পেশাল ট্রেন চলানির মঞ্জুরি দেনা oil. Special train Wuhani অক্টোবরর 20 তারিখেত্ত নভেম্বরর 30 তারিখ পর্যন্ত চলানি অইতই। চেংকুরি পথগো হংকরানির কারণে গাড়ি চলাচল বন্ধ অইল। কলেজ রোডত্ত পুরি ন্যাশনাল হাইওয়েগর হাদিগর পথগো নিয়াম খারাপ অনার কারণে বরিষার সময় ইয়াম অসুবিধা দেখা দেরগো। রামানুজ বিদ্যা মন্দিরগো বারো বিবেকানন্দ কলেজগো থানার কারণে ছাত্রছাত্রীতা চলাফেরা করতে ইয়াম অসুবিধা অরগো। নুয়া করে হংকরানির কারণে পথগো গেলগা কালি 13ই অক্টোবরেত্ত পুরি 19 অক্টোবর পর্যন্ত পথগর মা গাড়ি চলাচল বন্ধ করানি অইল মাতিয়া শিলচর বারো উদারবন টার্মিনাল রোড ডিভিশনগর পিডব্লিউডি বিভাগর এক্সিকিউটিভ ইঞ্জিনিয়ারগই অর্ডার আহান জারি করিয়া জানিল। করিমগঞ্জ এসপি অফিসগর মা সিআইডি রেইড মারলা তিনগো মানু ধরানি অইল। সোর্স আহানাত্ত হারপানি অইল যে ধরেসি অফিসিয়াল উগিরে চিফ জুডিশিয়াল ম্যাজিস্ট্রেটগর কোর্টগর মা আংলাক করানি অসিল। আসাম রাজ্যগর মা 40 লাখ কোভিড টেস্ট করানি অইল মাতিয়া হেলথ ডিপার্টমেন্টগই ফঙকরল। আজিকার পৌ ঔপেই লমইল, হাব্বি হবাইয়া চেকচি লইয়া থাই। নমস্কার।